드릴게요. 양반 자리 하셔도 되고, 수용 앉으셔도 돼요. 기대고 앉으세요. 기대고 앉으세요. 너무 갔다 안 된다. 그걸 안 된다고? 이게 너무 이번에 말고 하나 줘라. 한 줘라. 뒤에 허리 받쳐. 이거 예매들 여기 또 타는 게 나도 그래 같이 허리 받쳐 쓰는 거. 그냥 전에 안 뒤로 넘어가면 흘러가. 그래 올라가 갈게요. 안 열린다 이게 열리는데 이 문이 열린다 내가 받은 비록 고양이. 나비가 되어 너랑 가볼까 그래 안기고 싶어 살랑살랑대 묘를 한단 내 품에 돌아와줘요 오빠의 내게 모도시야 길 걸어보거라 꽃나이가 되어서 날아와줘요 내 삶 꽃나비가 되어 너랑 가볼까 그래 품에 안기고 싶어 산들산들 부는 바람에 실어 내 사랑 전해주고퍼 이번에 그게 무엇이야 길 걸어보거라 꽃나이가 되어서 날아와줘요 내 삶 나비가 되어 너랑 가볼까 그래 품에 안기고 싶어 살랑살랑대 묘를 한단 내 품에 돌아와줘요 사랑오빠의 내게 모도시야 길 걸어보거라 꽃나이가 되어서 날아와줘요 내 삶 꽃나이가 되어서 날아와줘요 내 삶 여기 다 나온다 여기 이런 건 잘하는데. 오빠다 내가리고 펴고 하나 둘 시작 눈 펴고 눈 펴고 엄지 머리 오른손 왼손요 왔다 갔다 드러내고 둘 시작 손 2개 오른손 왼손 이 원그리고 머리 위에 잡고 오른손 이렇게 손가락 양손 시작 손바닥 엄지 동그라미 손바닥 엄지 오른손 왼손 오른손 봐
살. 토마토 오른쪽에서 하나, 둘, 셋. 주먹 쥐고 있구나. 안녕. 바닥 오른손에서 어깨를 쓰고 오른손 옆으로 둘, 시작. 오른손. 아, 나 딱 부른다. 흥미. 되게 손가락 양손. 시작. 요거다. 옳지. 이거랑 바닥. 옳지. 오른손. 왼손. 올려서 이봐. 하늘. 시작. 앞뒤로. 여기 손가락 양손. 시작. 바닥. 옳지. 동그란 바닥. 옳지. 오른손. 왼손. 올려서 이봐. 하늘. 펴고. 앞뒤로. 오른손 왼손요. 오른손. 왼손. 잡고 아래서 앞으로. 박수. 엄마가 말하는데 박수 나신다. 했던 거 되게 지역을 잘 나. 박수가 시작까지만 안 되는 거. 왜 그런 거예요? 야, 박수, 박수. 소리가 없어. 딱 듣는다, 우리가. 딱 듣는다, 얼마나 잘하는지. 신경쓰기 하고 보이게. 앵글이 읽어보고 있어. 얘 손보다 전부 눈이 위로 올라가. 하고 안바 둘, 셋, 넷. 오른손 접고 오른손은 왼손, 내 새끼 손가락, 왼손은 엄지. 하나씩 가요. 손가락 5개밖에 없어. 5개, 5개. 이렇게 5개 가요. 시작. 하나, 둘, 셋, 넷, 다섯. 오른손 엄지 손가락부터 왼손은 새끼 손가락부터 가요. 시작. 하나, 둘, 셋, 넷, 다섯. 한 번 더 왕복하고 시작할게요. 오른손 새끼 손가락부터 가요. 왼손은 엄지. 시작. 하나, 둘, 셋, 넷, 다섯. 왜또 붙여지냐? 이거는 반대로 왔어요. 오른손 엄지, 왼손 새끼 손가락 가요. 시작. 하나, 둘, 셋, 넷, 다섯. 조금만 손 들고 율동을 제가 맞춰드릴게요. 율동 쉬우니까 손가락만 조금만 신경 쓰시면 깜빡 시작. 하나, 둘, 셋. 오른손 접고 새끼 손가락 엄지. 하나, 둘, 셋, 넷, 다섯. 엄지 새끼. 하나, 둘, 셋,
내려갔다가 올라오고 언녕 다리 앞으로 펴고 반대쪽 쭉 펴주세요. 얼굴 한번 쭉 당기 그대로 밀고 세워서 발가락 깜빡 열고 갈게요. 시작. 하나 둘 셋 넷 다섯 여섯 곱 여덟 아홉 열 가위 엄지손 발가락 앞으로 살짝 힘 빼고 발가락 쫙 펴고 힘 빼고 주먹 깜빡 주먹 가위 보 주먹 가위 보 가위가요? 가위 주먹 보 가위 이게 왜 안 돼요? 주먹 보 왼발은 가만히 있고 오른발만 갈게요. 오른발 주먹 가위 보 가위 발목이 막 돌아간다. 주먹 땅은 다 가위. 되면 이건 안 된다. 보 왼발 가요. 왼발 주먹 가위 가위. 보 가위 주먹 가위 보 자, 흔들흔들 아니 위로 툭툭툭툭 자, 천천히 일어날게요. 일어나세요. 일어나서 멘트 갈게요. 아무것도 없는 곳 동그라미 손으로 짚으셔도 돼요. 색깔 갈 거니까 매트 색깔 갈 거예요. 색깔 갈 거니까 제자리 걸음하면서 손으로 짚으시면 돼요. 색깔 갈 거예요. 오늘 글자 아니고 색깔 갈 거예요. 색깔 제자리 꽂고 색깔 두 군데 있어요. 두 군데 노란 거, 파란 거, 빨간 거, 하얀 거 제자리 걸음하다가 제가 색깔 빨강 색깔 빨강 시작하면 빨강 갔다가 제자리 돌아와요. 한번 돌아오고 다시 다른 곳에 갔다가 또 돌아오시면 뒤에 제자리 걸음 걷고 색깔 노랑 색깔 노랑 시작 노랑 갔다가 제자리 노랑 갔다가 제자리 꽂고 색깔 파랑 색깔 파랑 시작 파랑 갔다가 제자리 파랑 갔다가 제자리 꽂고 제자리 걸음 색깔 빨강 색깔 빨강 시작 빨강 갔다가 제자리 빨강 갔다가 제자리 제자리 꽂고 색깔 하양 색깔 하양 시작 갔다가 제자리 하양 갔다가 제자리 잘하셨어요. 색깔을 여기까지 할게요. 중간으로 이제 도형 갈게요. 한 번씩 이렇게 비틀고 이렇게 갖다 자, 니리 소양어 마찬가지로 동그라미 4번 짚어요. 4번. 하나, 둘, 셋, 넷. 왼발. 하나, 둘, 셋, 넷. 뒤꿈치 앞으로. 하나, 둘, 셋, 넷. 오른발. 앞, 뒤, 앞으로 제자리 4번 가요. 설명 안 해도 자, 날라리가 됐어, 진짜 날라리. 지가 않네 이제. 뭐 거의 뭐 많이 해놓은 게네. 이거는 계속 해놓은 게 지를 않네. 릴리보다 이거 더 잘하는 것 같아 이제. 진짜 릴리보다 이거 더 잘하는 것 같아. 이게 더 어려운데? 그런가? 소리가 나신 것 같다? 소리가 나신 것 같다?
넷, 왼발. 둘, 셋, 넷. 앞뒤. 맞다. 오, 오른발. 둘, 셋, 넷, 왼발. 아이고 잘한다. 어이구 잘한다. 아이고 잘한다. 박수! 너무 잘했다. 진짜 다 해놨다. 놀랐어요. 아이고, 아니요. 어머니 만드셔도 돼. 처음 일어나셨어. 선물이 처음 서양하고 처음 일어나고 계속 보면서 처음 일어났어. 그래서 맛있어. 발끝 찢기 하게 하체 운동. 그렇게 운동 더 되겠다. 오른발 살짝 왼발을 중심에 써요. 왼발을 발가락에 힘 살짝 주고 살짝 들어요. 안 넘어질 만큼 그대로 내리고 팔은 그럼 어떻게 하나? 팔 일로 팔을 잘 내고 벌리는 중심 낫겠죠? 잡을 수 있을 만큼만 네, 예, 이렇게 알았어요. 벌리면 돼요. 저는 여기 변해서 이렇게 하는 거고 벌리는 거 언니는 같다. 벌려서 중심 잡을 수 네, 벌리는 거 있을 벌리면 돼요. 네. 들고 내리고 들고 내리고 10개만 갈게요. 허벅지 여기 대신이랑 허벅지 시작. 하나 둘 셋 넷 다섯 여섯 일곱 여덟 아홉 열. 그대로 발 들고 최종 오른발 엄지발가락에 힘 살짝 잡고 왼발 찍고 살짝 들어서 중심 잡혔으면 다시 내리고 이렇게 들고 내리고 시작. 하나 둘 셋 넷 다섯 여섯 일곱 여덟 아홉 열. 발 모으고 내려서 다리 쭉 털고 중심이 왼발에 있어요. 나는 이렇게 습관이 있어요. 발 벌리실 때 중심 잡아야 되니까 왼발 중심 네모가 앞에 있어요. 왼발 양쪽 앞에 있어요. 다선 앞에 있어요. 오른발 앞에 딱 찍어. 그렇게 하라고. 왼쪽 앞에 갈 거예요. 앞에서 왔다 갔다 하니까 네모만 찍을 거예요. 동그라미 찍으면 안 돼요. 네모만 찍는데 중심을 잡아야 돼. 발을 들어서 이렇게 옮겨야 돼요. 이렇게? 응. 이렇게. 동그라미 지나서 가야 되기 때문에 왔다 갔다 해야 돼. 왕복 한 번 왔다 가는 게 한 번이에요. 네. 하나, 둘, 셋, 넷, 다섯, 여섯. 꼭 네모는 안 들어도 돼. 괜찮으면 돼요. 네모 괜찮으면 돼요. 여섯, 일곱, 왼발 엄지발에 힘. 여덟, 아홉, 열. 아니, 오른발. 그때 하나님 쪽에 힘이 많이 들어가요, 허벅지에. 왼발. 일단 중심 잡고. 오른발에 엄지발가락에 힘. 오른발 앞쪽에 있는 네모 찍어요, 살짝. 네모 한쪽으로 찍고. 왼쪽 뒤쪽 앞에서 왔다 갔다 세트로 왕복일 거가요. 시작. 하나 둘 셋 넷 다섯 여섯 일곱 여덟 아홉 열. 발목 내리고 팔 아무것도 없는 동그라미. 동그라미만 밟아요. 동그라미만. 오른발 앞에 있는 동그라미 쪽 근처까지 가면 돼요. 동그라미
뒤로 발목 당겨요. 앞으로 가면서 뒤꿈치 뒤로 오면서 발목. 종아리하고 발목 강하고 같이 되는 거예요. 같이 돼요. 종아리 중심 밸런스 하기 위해서 가요. 왕복 10번 가요. 시작. 하나, 둘, 셋. 앞으로 갈 땐 종아리, 뒤로 갈 땐 동아리. 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 발목 끌어내서 끝나요. 엉덩이 뒤로 살짝. 상체가 앞으로 와야 돼. 뒤로 가면 안 돼요. 상체 앞으로 살짝. 빙. 중심이 왼발에 있어요. 왼발. 발바닥 허벅지물 밀면서 올라오고 발목. 이렇게 해야 들어오기가 쉬워요. 이거 땡기면 간다. 당겨요. 종아리하고 발목하고 당겨요. 앞에. 똑같이 가요. 체중이 왼쪽 앞. 오른발 뒤꿈치 늘렸어요. 체중이 뒤로 가면 앞꿈치 늘렸어요. 10번 갈게요. 시작. 하나, 둘. 너무 땅보면 어지러워요. 수찬 정면이요. 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 뒤로 와서 끝나요. 발목 살짝 당겼어요. 당기면서 끝나요. 엉덩이 뒤로 살짝. 엉덩이 엉덩이 살짝. 상체 살짝 앞으로 가요. 무릎 살짝 굽혀주세요. 체중 발바닥 허벅지로 밀면서 손 너무 크게. 우리 수고했다. 여기 당겨가지고. 종아리하고 앞쪽 엉덩이 쪽에 힘이랑 발목 쪽에 힘이 많이 들어가는 게 별거 아닌 것 같은데 같이 운동하는데 어디서 운동하는데 그래서 나가야 되니까. 근데 오른발 왼발 힘이 조금씩 다를 거예요. 느낌이 좀 다를 거예요. 하는 게 그냥 오른발 왼발 느낌이 근육들이 많이 이거 안 쓰던 근육을 쓰니까. 쓰니까 허리 손은 이라 있고 균형이 잘 잡혀. 지탱이 되는 이게 그런데 줄 타는 사람들 열안 타는 거잖아. 중심을 잡으면 서는 게 중심. 맞아. 내가 이래가 할게 열에 낫다. 어떨 때는 뭐 50kg 쓰는데 좋을 때는 그래갖고 서갖고 세야. 한 서는 게 쉬워서 서갈까. 그래서 사람들이 좋아요. 발목 강화하는 게 상태가 괜찮아요. 좋아요. 손이 X 8번 보고 하나, 둘, 시작. X 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟 걷고 하나, 둘, 셋, 하나, 둘, 셋, 하나, 둘, 셋, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 하나, 둘, 셋, 하나, 둘, 셋, 하나, 둘, 셋, 넷. 한쪽 오른쪽 팔, 왼쪽 가슴 들어요. 언니 왼손으로 마시고 반대 오른쪽
네, 많이 들려요. 앞뒤로. 일시, 둘, 넷, 넷, 다섯, 여섯, 일곱, 여덟, 하나, 둘, 셋, 넷, 하나, 둘, 셋, 넷, 하나, 둘, 셋, 오른쪽을 시작하고 오른쪽이 왼손으로 가슴 머리 살짝만 위로 보세요. 너무 머리 젖히지 말고. 정면 같이 풀어서 내쉬고 내쉬면서 쭉 밀고 베이 집어넣고 등 둥글게 후 내쉬면서 위로 내쉬면서 머리 뒤로 깍지게 흥을 후 들이쉬고 내쉬면서 옆구리 내쉬면서 오르고 내쉬면서 반대 내쉬면서 오고 내쉬면서 손 옆으로 동요 엄지 곰 그다음에 몇 개? 4개 3개 손가락 세 다리 몇 개? 2개 손가락 2개 합치면 몇 개? 6개 이렇게 해도 돼요. 6개만 맞추면 돼요. 손가락 10개니까 6개만 맞추면 돼요. 6개 타고 8개 하면 안 돼요. 이거 잘 6개 가요. 봉다리 4개 세다리 2개 봉다리 4개 세다리 2개 봉다리요. 곰 4개 세 2개, 합이 몇 개? 6개죠? 합이가 이제 손가락 같이 가야 돼요. 합, 쳐서, 여, 서, 개. 합할 때 한 번 써가. 합쳐서 한 번씩 손가락 다 가야 돼요. 이렇게 요것만 갈게. 합쳐서 6개, 요것만 갈게요. 합, 쳐서, 여, 서, 개. 이건 10개인데. 6개. 6개. 4다리는? 한번더 할 거야. 4다리는? 6개. 합쳐서 먼저 가요. 합, 쳐서, 여, 서, 개. 널 맞추기 전에 부르면서 한번 갈게요. 곰다리 4개, 새다리 2개. 곰다리 4개, 새다리 2개. 곰다리 4개, 새다리 2개. 합쳐서 6개. 다른 손가락 끈지 할게요. 내가 누구랑 말하면 안 돼. 그냥. 그때가 다 틀려. 그건 아까도 그랬어요. 엄지, 자기 손가락 언제부터 하라 했는데. 어떻게 하더라? 이렇게 하더라. 이렇게 가더라. 피고 이렇게 같이 하는 게. 같이 가더라. 내가 안 돼.
틀린 사람 계속 내가 눈이 반디. 한번 더 갈게요. 부르고 갈게요. 봄다리 4개, 새다리 2개. 봄다리 4개, 새다리 2개. 봄다리 4개, 새다리 2개. 합쳐서 6개. 없다. 중간에 합쳐서 없다. 합쳐서 6개. 그거 못 쓰겠다. 안 웃자고 하는 거예요. 웃어, 웃어. 처음부터 잘할 수는 없어. 처음부터 잘할 수는 없어. 연습만 해. 시작. 봄다리 4개, 새다리 2개. 봄다리 4개, 새다리 2개. 봄다리 4개, 새다리 2개. 합쳐서 6개. 이야! 네 개, 새다리 2개. 내가 누구 맞지? 봄다리 4개, 새다리 2개. 봄다리 4개, 새다리 2개. 합쳐서 6개. 나도 돼요. 내가 누구 맞지? 이러겠어. 빨리 하는 게 아니야. 천천히 할 때는. 어디가 된 거야? 자, 오른손 갈게요. 다들 오늘 따라가요. 주먹, 가위, 보, 가위, 주먹. 시작. 주먹, 가위, 보, 가위, 주먹. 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 빨리 할 때는 가위 어디 간 거야? 어떻게 할 줄 모르겠다. 가위 너 누군지 알고 이 컵이 빨리 할 때는 어떻게 내가 말을 하면 안 들린다. 정신을 말을 안 가득 해. 차려. 듣고 자, 나서 얘는 내가 갈게. 말을 해야 돼. 그래야 안 들린다. 보, 가위, 주먹, 가위, 보. 한 손으로 할 땐 말이 돼. 양손 다 같이만 많이 안 돼. 보, 두 가지 못해. 가위, 주먹, 가위, 보, 가위, 가와? 가위 주먹. 뭐가 가위라서? 저쪽 생각이 가와? 선생님이 가와? 가와 나왔다 오늘 가와. 나왔다. 아이, 스카미 꺼야 돼. 그대로 올릴 거예요. 편집 없이 올릴 거예요. 보, 그럴 수도 있어요. 가위, 너무 주먹, 정확하게 하면 안 돼. 주먹, 가위, 보, 보, 가위, 주먹, 가위, 보, 가위, 주먹, 가위, 보. 오른손 같이 갑시다. 자, 많은 저는 오른쪽 기준으로 가요. 왼손도 가고 있어야 돼요. 보세요. 주먹, 가위, 보, 가위, 주먹. 자, 눈은 왼손, 귀는 제가 말하는 오른손 보고 있어야 돼요. 보고 듣고 해야 돼요. 가요. 시작. 주먹, 가위, 보, 해야지. 가위, 주먹. 이거 어떻게? 이건 언제 주는 거야? 모른다. 뭔지 알지? 내 생각에 이렇다. 요 주먹 하면 가위만 2개 내고 요 반대로 내고. 이게 잘안 됩니다, 아줌마. 예전에 왜 흥당 기억나요? 흥당. 아니 가위. 준비, 가위, 보. 준비, 보, 가위. 기억나요? 이거를 제가 지금 개념을 한 거예요. 가위가 준비예요. 가위가 준비고, 보가. 보 주먹. 보 주먹. 가위, 주먹, 보. 여기 반대인데, 반대 맞. 손이 이렇게 가 있어요. 이렇게 가 있어서, 주먹, 가위, 보, 가위, 주먹. 이해하기 하신 분은 거기 여기서 그냥 가위 날짜 바꾸시면 안 돼요.
퐁당은 제가 준비 가이고 이렇게 얘기를 해서 이렇게 갔는데 요거는 제가 섞었어요. 살짝 비틀었어요. 그렇게 인지를 헷갈려, 주기 위해서, 헷갈려. 인지를 주고 운동을 하기 위해서 제가 살짝 비틀었어요. 그래서 집중력이 늘어났거든요. 나한테 잘 보고 있어요. 우리 모습은 반짝 생겼는데 뒤에서 헷갈려요. 헷갈리게 만들었어요, 제가. 잘했어. 마지막 할게요. 주먹. 뭐예요? 여기서 가요. 가위는 똑같이 내요. 네. 가위는 똑같이 내요. 여기서 바꾸기 하면 돼. 근데 시작이 가위가 아니라 주먹보에서 시작하기 때문에 헷갈립니다. 그래 맞아. 네, 주먹보에서 시작하기 때문에 준비 자세가 여기서 가요. 시작. 주먹, 가위, 보, 가위, 주먹, 주먹, 가위, 보, 가위, 주먹. 가위만 같이 가고 이해를 시켜야 이렇게 돼요. 하면 되는데 괜찮아. 자, 퐁당퐁당을 어떻게 얘는 하냐면 잘하면 안 돼. 세개 가르쳐 드릴게요. 퐁당퐁당을 가위로 가요. 준비가 가위, 보 주먹, 가위, 주먹 보. 가위가 준비, 주먹 준비했듯이 가위가 준비. 가위, 주먹 보, 가위, 보 주먹, 가위, 보 주먹, 가위, 주먹 보. 노래 같이 하면 돼요. 퐁당퐁당 돌을 던지자 누나 몰래 돌을 이렇게 가는 거예요. 준비가 주먹이 가위로 가는 거예요. 이렇게 제가 배정한 거예요. 근데 준비가 가위가 아니라 뭐 주먹이 또 언제? 이제 또 집에 가시죠. 근데 밤새서 갖고 내가 막 여친이 떠드네. 아니 왼손아래 그대로 당기고 우선 오른쪽 끝나고 나면 이제 집에 가서 혼자 없는다. 그러면 빼고 왼손 아래로 손 놓고 당겨서 시선을 해줘. 정면 나란히 아직 이거 쭉 밀어줘. 아래 내리고 아래에서 안쪽 바깥쪽으로 왼발에 바깥 올릴 수 있는 만큼만 할 수 있는 만큼만 하시면 돼요. 근데 유연성이 할 수 있는 만큼 하기 해야 되지. 주고 아래서 이거는 잘 돼요. 이건 잘 되지. 이거는 잘 돼요. 이거는 늘 쓰던 이건 근육이라 잘 돼. 늘 쓰던 근육이라 안에서 바깥쪽으로 해서 조금 되기는 된다. 하고 돌아간다. 그러면 돌아서 허리 갈게요. 왼손 오른쪽 허벅지 뒤로 보세요. 반대 틀리면서 어떡하면 다 나온대요. 그러면 조금 펴고 옆 위 옆. 자, 오른손 주먹 왼손 주먹. 또 S 날려가고